अदे रंदा कुड़िए अनि भात मागी दे बल्ला का मका अडके लागर दक्षी मका खाइ बिसबे कि तुई मका खाइ बिस के खौरी आई पिंडाई बसिरा भात मागी दे भात ओया का एटार गिनेंती खौरी लोक एकला एकला बुलबार नै थप्पा हेर्न भाइ त अरे बस आइलक बस रो रे मुई टोकी का डाके बिता टोकी बिसा तो करे ना ओदे फोन बाउडी पराटा खेने गोला আছে কি কোনটি মোরলা আছে লো ডাকি দেখবি হ্যাঁ डाक डाक ননি এ ননি তারা हामा तुई काय गिने मुरमुरा ओया का रांदलुस बे कि नाही गा हामा रसे कर दीची मा তুই খাইলুস हाँ খাইলুস কাই हाँ খাই সাক রে माँ হ্যাঁ माँ খাইটা चिकन रसे कर ची माँ ये बाप्पा চিকেন हाँ माँ চিকেন পুনি রে नाट डोगाई खाइ बियाजी এ বাবা নাট ডগাই খাইবাটা নাই রে সোমারু হ্যাঁ দেখলা বেলে তো আমার ঘরে এডকিটা কুকুড়া টিয়ম সানা রে লাইকি না बिल्कुल नहीं बिल्कुल नहीं गोटक से तोर गाली खेलबा गांजा आइटा बांध लिएची हाँ से गाली गांजा के आका आमर टोकी मारी काई देला रे सोमारू तोर गाली गांजा के मारी काई देला मोर घर पड़ाइला रे सोनमती घर पड़ी गला पड़ी गला मोरा योंडा देवा गांजा मारी कर रांदला আছে खाइटा ओंडा देबा गांजा नइले काय तोराया देतरला मोरा यार केंदा करी देसी देखने तोके मिसा लाज नहीं पेटी सिना ओंडा देसी गांजा केंदा करी ओंडा देसी केबे देतरला আর काय हाँ तोके आका ओपरा बोल देते रेला हेले ननी चिकेन शाक रांधि करी नाকি তুই বল করলুস হেলে আজি আমার ঘরে গতিয়া লোক আইলা আছত রে কি আসছি মা কে মিস আইলা আছত কিনা ননি তুই গিলাস লগে পানি আন ননি হাত ধইবাকে দেবুস মানে খাইবাকে দেবুস রে ঠিক আছে মা বেজ্ঞান এ হাগরি নইলে লোক আইলে হাগরাক দেছে আরে আগে বুঝতা কাজ কইলা না আই কই দি घर लोक आइले पानी के जाइছি और जाटी टोकी आइ टोकी आदे पानी आनला भात खाइबिस आदे टोकी मिस तो काती लोग डेराई करी काम छियाचे कांदवर नाही रे धांगडी टोकी मन काट भात मागी दे बोलली काय ओ या सिंगा नारी भीतर टांगला मायला तो सिंगा नकली एडकटा बुडगी एलिस नि सिंगा हरवट ना जानिस सिंगान बारला चिकन बोली दे लागता सिंगा नलाई देला আছে जा भात देबा जा আনো নিয়া এ দে আমার ননি তোকে পানি আনি দেলা আছে मागी दे स्वर कांगल हेला আছে না লগে খাইবুস এ দা দেখি দেখ রে আমার ননি কে তোকে পানি আনি দেলা নি দেখ খাইবুস হ্যাঁ दस रे टोकी टोकी दस खाओ टोकी मोठा भात खायला नाही कडबल सोरायलिस अरे ते तिने कोठिल रे पा अरे सेमामने मुसबमगे जीवनरे मार दिले तारा सेमान मुसबमगे जीवनरे मार दिले अरे पागडी तसबम मारिनी तसबम मानची छी तू सतगौछ तारा हां रे पा कोठी আছে मुसबम तसबम कुमु बंची तांको घर छाड़ दे अछि रे पा वो तो सब पाखक नहीं चलता रा मोता को देखिबा चाहे ठीक अछि रे पा ननी हां मां ए टोकी तुई जानू हां मां ये होची मो कॉलेज सांग खाइटा एबे चिकन सागो बोलला आई टोकी के भात देस बोलला कलत सागो बोलছি या सोमारू আমার টকি তোকে ডরলা রে ডরলা মকে আর কাটা কাছে ডর লাবে খাইটা কাছে ডরলা বলে দুই প্রকার শাক রাঁধলে দুই প্রকার শাক রাঁধলে বাবা হুরসি বলি করি তোকে বিলকুল না খইলা রে হ্যাঁ হ্যাঁ চিকেন কে নাই কি খড় খড়া করি বাজলা আছে আইটা মুই খাইবাটা কি নেই হ্যাঁ তুই খাইছি বলি করি তো খড় খড়া বাজি দেলা আছে তার পছে নাই কি খলত শাক রাঁধলা আই না মা এ রূপা হচ্ছে মো কলেজ সাঙ্গ তোর কলেজ সঙ্গ হ্যাঁ মা আমি দুজন সাঙ্গরে পাঠ পড়ুছিলু মা ওহো সঙ্গে পাঠ পড়তে লাস দুই লোক সঙ্গে পাটা পড়তে রলাস হই পুনি গোট লোক মিছা পাল্টি মারলে काय हला তোকে পাল্টি আনি মারবাই आ दे नुआ टोकी सिकी रही उल्टा पाल्टी मारबाट আমি জানি রইছি হ্যাঁ খেলতা হ্যাঁ নুয়া টাকি নেই হ্যাঁ হেলে ননি এক টকি কোন তিরটা মা রূপা হচ্ছে ছোটা বাল মা ছোটা বাল
ये टोकी जोटा वालोर टोकी ওই পুনি गुंडा लोग केंता हबड़े पड़िरलिस टोकी ওই আকা নাই যাত্রা বাজার থানে আসির লাভে ধরা পড়ির লাভে কায় হ্যাঁ হেলে এটো কি তো খাই খাইটা পতার তেল খাই কিনুনি হ্যাঁ মা কৃপা জনে বকু ভালো পাচ্ছি মা তোর পরা হ্যাঁ নইলে আমার টকি ভাল পাইতে লাই টকি গাই ডাক্তার রইছি ওই আকা রে দেখিনি আলে হেলে সে পিলা তুই জানুস হ্যাঁ মা সে পিলা কোনটিটা পাপড়া হান্ডি রে মা পাপড়া হান্ডি আমার রং মুন্ডিয়া চেন্ডি জুয়াই মিস তো পপড়া হাঁডির ওই দুই লোক গটক সঙ্গে পটা পড়লাই নাকি নাই হ্যাঁ গটকি টাউন থানে হাত পকাইলা চোত হ্যাঁ আরে হেলে নেই দিয়া বললানি হ্যাঁ মা নেই দে বুঝলে হ্যাঁ সমারু হ্যাঁ আমরা মিশা জিবু কি আমাকে কাইটা কিনে ভাই কে টকি মন রো পুসাই দেখবি হ্যাঁ হ্যাঁ ননি হ্যাঁ মা আমি মিশা আইবু রে মা হ্যাঁ আগম মোবাইল দে মা বাপ্পা বড়ি গেলা বনাইবা কত দেলু আছে বল ইয়া টকি তোর বাবা বনাইবা কে দেলা আছে রে কোন হইছিলা মা যে বাপ্পা চারজন পিন নসিরেলা রে চারজন পিন নসিরেলা নয়ের ঝকড়ি এ ব্যাটারি ফুলি থিলা বল হ্যাঁ ব্যাটারি পুলিছিলা ননি ব্যাটারি পুলিছিলা রে হଉ ঠিক ଅଛି তাহলে চালে মা হ্যাঁ গলা বেলা মাগবু কিনা আল জো ননি জো গলা আরে বেলা আমাকে রেডি করে দিয়া আসা ଯିବୁ दर्शक बंधु केन्दुगुड़ार कमिटी भाई माने